আসসালামু আলাইকুম, hello everyone, welcome to rain শাইনো। আমরা আইছি রেস্টুরেন্ট, অউ রেস্টুরেন্টর ভিতরে দি ঢুকরাম। রাস্তাটাও সুন্দর, গাছগাছালি আছে। ক্যামেরার set up ready করা অর। শান্ত, মেহেদি হাসান, ফরাদ ভাইয়ে ক্যামেরা সেটিং করের। স্টেজটা আউটডোরো করা অইছে অলিমার। খুব খোলামেলা জাগা, প্লেসটাও সুন্দর আছে। আর রইদর মাঝে ফরাদ ভাইয়ে স্টেজ তুলরা, আর আমিও ড্রোন দি কয়েকটা আউটডোর শ্যুট লইমু স্টেজর আর রেস্টুরেন্টর। আর স্টেজর ঠিক পিছে দিঘি আছে একটা, আর তিনটা ঘর আছে টঙর। ওগুলা ধরিয়া ফুল রেস্টুরেন্টর স্টেজ সহ এভরিথিং একটা আউটডোর শ্যুট লইমু। এর মাঝে আমিও কিছু ভিডিও ক্যাপচার করি লইলাম, যেহেতু আউটডোরটাও সুন্দর আছে। আর আমরাও আইছি ফার্স্ট টাইম। যাক, first time hour কারণে ভালাও, কারণ অইলো গি আমরা সবটা রেডি করি আউটডোর শ্যুট করি লিলাম, ডেকোরেশনও। দেন দামান কইন্যা আইলো, দামান কইন্যার শ্যুট করলাম একটু টাইম লইয়া। এতে প্রোগ্রামটা আসলে সুন্দর অইয়া উঠে। যাই হোক, আজকে আমরা প্রোগ্রামো যা যা করমু আপনারারে দেখাইমু ইনশাল্লাহ। দামান কইন্যার ওয়েট কররাম, দামান কইন্যা আইয়ারলে আমরা দামান কইন্যার আউটডোর শ্যুট করমু। আর এখন আমি বর্তমানে রিক্সাত বইয়া ভিডিও বানাইরাম। দুই একটা ভিডিও করছি রিক্সাত। ড্রোন রেডি করলাম, রেডি করিয়া এখন আউটডোর শ্যুট কররাম। তো দিঘিটা আসলে ইনো ভিডিও দিঘির মাঝখানো লইমু, দামান কইন্যারে প্ল্যান করছি। ইনো তিনটা ছাউনি আছে ঘরর মতো, তিনটা ছাউনির মাঝে মাঝখানোর ছাউনি দামান কইন্যারে রাখছি। ও দামান কইন্যার মাঝখানোর ছাউনি থাকি দুইজনরে আটাইয়া আনিয়া ইন করমু। দুইজন দুই দিকে চাইবা আর ড্রোনটা আস্তে আস্তে আকাশর দিকে তুলমু। ও দেখরানি আমার মনিটরো দেখাইরাম। যারা যারা হিকতা চাইন আমার মনিটরর দিকে চাউক্কা আর ভিডিও ফলো করউক্কা। আস্তে আস্তে হিকিলাইবা, এগুলা ফলো করলে অনেক জিনিস হিকা যায়। দামান কইন্যারে দিঘির অনো শ্যুট করার পরে আমরা স্টেজো লইয়া আইছি। স্টেজো আওয়ার পরে স্টেজো উঠার কিছু শ্যুট লইলাম। আর ড্রোনর শ্যুট আগে লইলিরাম, লইয়া শেষ করিলিরাম, পরে ফরাদ ভাইয়ে লইবা। আর মেহেদি হাসান শান্ত অইয়া পরে ফটো লইবো। তোলার পরে আমরা রিক্সাত আনলিলাম। রিক্সাত আনার পরে অনেক ভিডিও ড্রোন দিও লইছি, ক্যামেরা দিও লওয়া অইছে। যেহেতু রিক্সা একটু ডিফারেন্ট টাইপর, এতো দামানরে কইলাম আপনে চালানির টাইপে থাকউক্কা, আর কইন্যা পিছে বওয়াত, কইন্যা দামানরে মাতাইবা যে বহুত জাগা তো আইলাম, এখন আপনার ভাড়া কত?